ที่จังหวัดอุบลราชธานี ร้านขายสังฆภัณฑ์นะคะ เพิ่นได้จัดร้านโดยการนำเทียนพรรษาลดโลกร้อน ทั้งเล่มน้อยเล่มใหญ่ รวมทั้งชุดเครื่องสังฆภัณฑ์ และก็ผ้าอาบน้ำฝนจากฝีมือกลุ่มพัฒนาสตรี และก็กลุ่มผู้ต้องขังหญิงนะคะ มาจำหน่ายส่งเสริมการสร้างงานสร้างอาชีพให้กับชุมชนค่ะ ที่ร้านไทยคะนึงสังฆภัณฑ์ 2491 อำเภอวารินชำราบ จังหวัดอุบลราชธานี ใกล้เข้าช่วงเทศกาลเข้าพรรษา ทีมข่าวก็ได้ลงพื้นที่ไปสำรวจการเตรียมความพร้อมของร้าน รับเทศกาลงานบุญวันอาสาฬหบูชา และก็เทศกาลเข้าพรรษา โดยนางปาริดา คณานิตกิจไพบูลย์ เพิ่นเป็นผู้บริหารร้านไทยคะนึงสังฆภัณฑ์ 2491 เพิ่นก็บอกว่าทางร้านได้นำเทียนพรรษาแบบต่างๆ ทั้งเล่มน้อยเล่มใหญ่ รวมทั้งชุดเครื่องสังฆภัณฑ์ และก็ผ้าอาบน้ำฝนมาจัดเป็นหมวดหมู่ เพื่อที่จะดึงดูดลูกค้าที่มาซื้อ ถวายแด่พระภิกษุสงฆ์ที่จะต้องปฏิบัติศาสนกิจอยู่กับวัดในช่วงเทศกาลดังกล่าวค่ะ โดยทางร้านได้มีผลิตภัณฑ์เทียนลดโลกร้อน ซึ่งก็เป็นเทียนที่บ่มีควันดำ บ่มีกลิ่นเหม็น จุดแล้วบ่เวียนหัว มีทุกไซส์ทุกขนาด โดยมีตั้งแต่ไซส์น้อยๆ เท่านิ้วก้อยนี่แหละค่ะ ไปจนฮอดไซส์ใหญ่สูง 180 เซนติเมตร โดยเน้นในเรื่องของสุขภาพและก็เป็นประโยชน์ สามารถใช้สอยได้จริง ในขณะที่ทางร้านก็ได้จัดเตรียมผ้าอาบน้ำฝนที่มีคุณภาพ ใส่แล้วบ่ฮ้อน ซึ่งก็เป็นงานที่ส่งเสริมการสร้างอาชีพให้กับคนในชุมชน ซึ่งได้ตัดเย็บและก็ทอในจังหวัดอุบลราชธานี โดยกลุ่มพัฒนาสตรีในพื้นที่อำเภอวารินชำราบ และก็กลุ่มผู้ต้องขังผู้หญิงในจังหวัดอุบลราชธานี นอกจากนี้ก็มีการต่อยอดผลิตภัณฑ์ดังกล่าว ให้เป็นพวงมาลัยผ้าอาบน้ำฝน และก็พวงมาลัยผ้าจีวร ซึ่งก็เชื่อว่าการถวายเทียนพรรษาจะได้อานิสงส์เฮ็ดให้เกิดปัญญาทั้งชาตินี้และก็ชาติหน้า เปรียบเสมือนแสงสว่างแห่งเทียน ก็จะเฮ็ดให้สว่างไสว รุ่งเรือง ผู้ถวายก็ย่อมที่จะได้มีความรุ่งเรือง ด้วยลาภยศสรรเสริญ คลี่คลายเรื่องราวต่างๆ ที่มีปัญหาที่บ่ดีออกไปนะคะ ก็เป็นเรื่องราวที่ดีเข้ามาในชีวิต ไปฟังเสียงของผู้บริหารร้านไทยคะนึงสังฆภัณฑ์ 2491 กันค่ะ เทียนของเรานี้เราจะเป็นเทียนลดโลกร้อน คือไม่มีควันดำ ไม่มีกลิ่นเหม็น จุดแล้วไม่เวียนหัว แล้วก็จุดติดหมดทั้งแท่งเลยนะคะ เรามีทุกไซส์ ไซส์เล็ก ไซส์ใหญ่ ไซส์เล็กๆ ตั้งแต่นิ้วก้อย จนถึงสูง 1.80 เมตร นี่เรามีเลยค่ะ ซึ่งเทียนนี้เราจะเน้นเรื่องสุขภาพ แล้วก็ใช้ประโยชน์ใช้สอยได้จริงค่ะ ความภาคภูมิใจอีกเรื่องหนึ่งกันนะคะ ก็คือผ้าอาบน้ำฝน ในช่วง 3 เดือนจะเป็นฤดูฝนใช่ไหมคะ ก็จะมีการผลัดเปลี่ยนผ้าตลอด ทางร้านไทยคะนึงสังฆภัณฑ์เนี่ยได้จัดเตรียมผ้าอาบน้ำฝนที่มีคุณภาพ ใส่แล้วไม่ร้อน ซึ่งตอนนี้เราก็พยายามสร้างงานสร้างอาชีพให้กับชุมชน ให้กับพัฒนาสตรีอำเภอวารินชำราบ จังหวัดอุบลราชธานี แล้วก็น้องๆ หญิงผู้ต้องขังในจังหวัดอุบลราชธานี ให้ออกแบบตัดเย็บ ช่วงนี้อุบลเราเป็นเมืองแห่งเทียนใช่ไหมคะ ก็ทำพวงมาลัยผ้าอาบน้ำฝนต่อ หรืออาจจะเป็นพวงมาลัยผ้าจีวร เพื่อเป็นการสร้างมูลค่าต่อยอด อันนี้สาวๆ จะชอบเวลาถวาย ย่อขึ้นหัวก็งาม